అందరికీ నమస్కారం అండి. అందరికీ ఎక్కిళ్ళు రావటం సహజం అండి. ఏదైనా తినేటప్పుడు ఎక్కిళ్ళు వస్తూనే ఉంటాయి, కానీ ఒక్కోసారి ఆగకుండా వస్తాయండోయ్. మరి అలాంటప్పుడు ఏం చేయాలో ఈ బామ్మ చిట్కాలో చూద్దామా? ముందుగా కావాల్సిన పదార్థాలు తేనె. మీకు ఆగకుండా ఎక్కిళ్ళు వస్తున్నాయి అనుకోండి, 1 స్పూన్ తేనె నోట్లో వేసుకొని చప్పరించండి. ఇదిగో 1 స్పూను ఈ తేనె వేసుకొని మింగద్దండి, చప్పరిస్తూ ఉండండి. ఎక్కిళ్ళు శుభ్రంగా తగ్గిపోతాయండి. ఒకవేళ తేనె లేదు అనుకోండి, పంచదార తీసుకునైనా చప్పరించండి. అయినా అది కూడా మింగొద్దు, చిన్నగా నిదానంగా చప్పరించండి. ఎక్కిళ్ళు శుభ్రంగా తగ్గిపోతాయి.